านแหละทุกคน ทับไก่นะมื้อหนึ่งนี่ นี่เด้ทุกคน เบิดผู้มัน เดือยมันบ่ธรรมดาเด้ จนโค้งเดือยก็ได้ ไก่ขัวทุกคน เห็นนอนตัวเดียวนะ เรียบร้อยแล้วทุกคน โอ้ เป็นไก่ผู้นะ ไก่ผู้ตัวบักใหญ่มันนะ นี่ทุกคน มันจะมีอันจุกเนาะ จุกหัวมัน คล้ายๆ กับอันนกยูงได๋ ไก่ขัวนี่เนาะ มีต่างแดง งาม ขนหางนี่สิพัว พัวซอยนะ ส่วนพื้นท้องนี่ออกสีมูนๆ เนาะ พื้นท้องออกสีมูนๆ จุดพิเศษก็คือขาแดง เบิ่งติเดือยมัน เดือยจนโค้ง ถือว่าเบิดโสดแล้วทุกคนเอ้ย สบายดียามเช้าทุกคนเนาะ บ่ว่าสิเป็นเอฟซีภายในและต่างประเทศ แล้วก็ยินดีต้อนรับเข้าสู่ช่องพรานจิตคนหากิน มื้อนี้เฮายังอยู่ป่าคือเก่ากับบ่าวสัญญาเนาะ เป็นมื้อที่สองนะ หลังจากที่ว่าไปไต่ตาคืนนี่ ก็บ่หมานทุกคนเอ้ย เพราะว่ากะบังเฮานี่มันบ่ได้เรื่องทุกคน นายพรานสับก็สามเทื่อสับก็บ่แตกนะ ทับใส่อันหมากลังหนามคืนนี่ ลังหนามน้อย ลังหนามใหญ่ก็ได้สับคืนนี่ แต่ว่ากะบังเฮาบ่แตก ตอนนี้ก็บ่มีกระจิตกระใจเลยทุกคนเอ้ย สำหรับอันเวียกงานไปโคกก็ได้ ไปเลาะโคกก็บ่มีกระจิตกระใจ เพราะว่ากะบังเฮามันก็บ่มาทานแน่นะ บ่าวญ่าเพิ่นก็ไปเด้มื้อเช้านี่เนาะ เพิ่นก็หมานมาตัวหนึ่ง เพิ่นออกไปต่อไก่นะ เพิ่นหมานมาตัวหนึ่ง นี่เด้ทุกคน นี่เด้ เต็มผู้ โธ่ จั่งใด แผนการเฮามื้อนี้ มื้อนี้บ่ แล้วแต่ว่า หรือว่าสิลงเซบ่อ้าย หั้นแหละจั่งว่า พังเบิ่งเฮาซ้อมกะบังก่อน แม่น เออ คันว่าเฮาอยู่ในนี่ก็สิได้แต่ไก่หั้นแหละ คันไปหาต่อก็ได้ แม่น เพราะว่ากะบังเจ้าก็มันบ่หลวง สิเฮ็ดจั่งใด มันเสียเวลาแหละแนวนี้นี่ แม่น เบิ่งซ้อมเบิ่งกะบัง แล้วก็สิไปเลาะเบิ่งหมากไม้บางทีนะ ถ้าว่าซ้อมกะบังได้ ถ้าว่าบ่ได้ก็จำเป็นแหละ ลงใส่มองเฮา ลงใส่มอง หลังจากนั้น หาปลา ก็กลับเนาะ แม่น ไป บัดนี้กินข้าวกินน้ำ มีหยังล่ะกินข้าวบัดนี้ ได้ต้มเขียดมื้อคืน โอ้ นี่เด้ นี่ต้มเขียดเฮา บ่าวสัญญาเพิ่นเยียงคืนนี่ โอ้ บักจะแล่เพิ่นนี่ได้เรื่องเด้ เอามาใหม่นี่ก็ได้ เอากับนี่บ่ เอากับหั้นเลย มา มา อันนี้ ต้มเขียดนี่แหละ เฮ็ดจั่งใด ไก่เฮาก็สิเฮ็ดมันก็นานได้กิน สองคนกินอีหยังแล้วก็แล้วนะทุกคน จะได้เค็มบ่อ้าย ได้เรื่องอยู่ ไปหาเฮ็ดขี้ปลาอยู่เซพุ้นบ่ เออ ลองไปพุ้นแหละ มาสองคนนี่บ่อยากปานใดเนาะ แม่น คือขาดอีหยังไปบ่ฮู้อย่างนี้ คันมาหลายคนยั่วยั่วแล้วปานนี้ เข้าวงกินข้าวนี่ ไป มานี่ทุกคน ติดตามออกลัดแลงนะ เพราะว่าอันบ่าวสัญญาเพิ่นก็ไปแหละเนาะ สืบต่อลัดแลงบัดนี้ เพราะว่าอันเฮานี่ก็บ่ทันได้เห็นต้นหมากไม้เด้ทุกคนเอ้ย กะบังนี่ก็จักสิลอยหรือบ่ลอยนะ แต่ว่าไป จำเป็นได้ไปทุกคนเอ้ย เพราะว่าตอนนี้เฮาก็บ่ทันได้หมาน พอได้หมานแต่ไก่ บ่าวสัญญาเพิ่นไปต่อแหละเนาะ กะบังบ่เอาให้ทุกคนเอ้ย นายพรานก็บ่จักลาที่ทางไปเดี๋ยวนี้ จักสิเฮ็ดจั่งใด มีแต่ว่าลองไปเบิ่งอีกเนาะ เทื่อว่ามันสับแตกนะ นายพรานก็แก้ไขเล็กน้อย แต่ว่าบ่ฮู้ว่ามันสิผ่านหรือบ่ผ่านใด พากันไปเบิ่งอีกเนาะ มื้อนี้สิเป็นจั่งใด พุ้นแหละ ขึ้นไปเลาะตามจ่ายพู้น หาซอกอันหมากไม้อีกเนาะ ไปมื้อวานนี่ก็หมากไม้บ่ทันได้สุกทุกคนเอ้ย มันก็มีหลายอยู่ดอกเนาะ หมากเดือยไก่ดงก็บ่ทันได้สุก แต่ว่าเนื้อมันก็เข้าตอม เข้าก็บ่อยากปานใดแล้ว คือมันบ่มีแนวมันกินเนาะ โลนมาน้อยเดียวก็ มันก็ยาดกันกิน ก็มันบ่ค่อยเข้าปานใดนะ อ่ะ เฮาไปเบิ่งบัดนี้ก็ เทื่อว่าพ้อต้นสุกนะ ถ้าว่าพ้อต้นสุกนี่ บางทีเฮาก็สิขึ้นนั่งห้าง ถ้าว่าพ้อต้นสุกนี่ อย่าบ่อย่าก็เข้าแน่นอน บ่สัตว์น้อยก็สัตว์ใหญ่ทุกคน ไป เฮาไปบัดนี้ บ่มีไผอยู่ทับได้ทุกคน บ่าวสัญญาก็ไปบ่ทันได้มาเนาะ ส่วนว่าอันไก่ที่ว่าเพิ่นหมานมานี่ก็บ่ทันได้เฮ็ดจั่งใดเนาะ ปะแนวนี้แหละ เพราะว่ามันบ่ทันได้ตายเด้ทุกคน ที่พักเฮาก็ลำบาก ค่อนข้างสิแออัดแน่นะ ทับเฮาก็ได้ เพราะว่าเฮาอาศัยแหล่งน้ำเด้ ถ้าว่าเฮาลงชนวนนี่ บ่อึดบ่อยากดอกน้ำ หมู่ซุ่มมันลงมาดุดอยู่ห้องทุกคนเอ้ย แตกไปเบิดเลยทุกคนเอ้ย ลงมาใหม่ๆ นี่นะ นี่ลงไปเปียกไปเบิดเลย อ๋อ ทุก พอดีคำทุกคนเอ้ย หมานแหละทุกคน ทับไก่นะมื้อหนึ่งนี่ ไก่ก็หลายโตแล้ว มันขึ้นค้อนเนาะ ขึ้นค้อนยามแลง เบิดผู้ได้ทุกคน อ่ะ เก็บห้าเก็บ 10 ไปทุกคนเอ้ย บ่ตีเนาะ น้อยใหญ่ก็ได้ เก็บไปเบิด บางอย่างนี่ กะบังคือเว้าหั่นแหละเนาะ กะบังบ่หลวงนะ สับแต๊บลงหนึ่งนี่ เกือบว่ามันไป ไก่ก็นับ 10 พู้นแหละเนาะ มันนอนนี่ แตกบึ้นเนาะ อุกใจนำกะบังนี่แหละทุกคนเอ้ย เฮาไปเนื้อใหญ่นี่ ถ้าว่าพลาดแล้วคือพลาดเลยได้ทุกคน น่าเสียดายหยังวะ อ่ะ ก็ยังดีที่ว่าหมานเนาะ อ่ะ พอได้ปั่น นี่เด้ นี่ เบิดผู้มันทุกคน นี่เด้ เดือยมันบ่ธรรมดาเด้ จนโค้งเดือยก็ได้ อ่ะ บัดนี้เฮาก็สิเลาะไต่ตาเลยหั่นแหละทุกคนเอ้ย ถ้าว่าเฮาไปพบพ้อต้นหมากไม้ หรือว่าพ้อทางมันเที่ยว เฮาก็สินั่งลัดนั่นแหละ มื้อนี้เฮาหมานสองแต้มทุกคน สำหรับไก่ป่านะ บ่าวสัญญาหมานแต้มหนึ่งเนาะ ส่วนนายพรานเองก็หมานแต้มหนึ่ง ไป บัดนี้ ตอนนี้ก็กำลังมืดสะหลิวแล้วทุกคน พอดีแนมเห็นผู้ๆๆ นะ แต่ว่านายพรานเองก็บ่ได้ถือไฟแฟลชมา ลืม ใส่โคมนี่แหละเป็นไฟแฟลช ไป ไก่มันนอนแถวเสื่อยไหล่ทุกคน หลายประเภทนี่ เฮามาอันรอบนี้ก็เป้าหมายหลักๆ ก็คือไก่หั่นแหละทุกคน เพราะว่าเฮาเอาไก่มานำเนาะ พาบ่าวสัญญามาต่อไก่ เพิ่นว่าไปพบหมากไม้คืนนี่ก็กะบังบ่เอาให้ คือทุกคนเห็นหั่นแหละ สับก็บ่ค่อยแตก นี่มันก็โตบักใหญ่ ฮ้อนอีก ทับคืนนี่ มีแต่บ่หลวงคืนนี่ก็ได้เนาะ บ่ว่าสิเป็นอันหมาป่า หมาป่านี่ก็นายพรานทับได้คืนนี่ แต่ว่าก็บ่หลวงคือเก่า น่าเสียดายอีหลี ฮะ นี่คือว่าไคแน่แหละ เพราะว่านายพรานก็ได้อันนั้น เอาออกมาเช็คเบิ่งใหม่ แต่ว่าก็ยังบาดหลวงบาดบ่หลวงคือเก่าหั่นแหละเนาะ คือมื้อคืนนี่บ่ได้หลวงจักบาดเลยคืนนี่ โต บ่อนบักเวอร์ทูทุกคน จนเกลี้ยงได้ ป๊า ทูได้ทูดีอีหลีอันนี้ นี่ ทูใส่เงาแตะนะ เกลี้ยงไปเบิดเลย ถ้าว่าเฮาเอากับดักมาถิ่มใส่นี่นี่ เอากับดักมาวางใส่นี่นี่ มีลุ้นได้ทุกคน แต่ว่านายพรานบ่ได้ถือกับดักมา เปลี่ยนไปเบิดเลย ไก่ ไก่ขัวทุกคน เห็นนอนตัวเดียวนะ หมู่มันไปใสวะ ปกติไก่ขัวสินอนหลายโตเด้ทุกคน อันนี้นี่ อ่ะ นายพรานสิทับก่อน เรียบร้อยแล้วทุกคน โอ้ เป็นไก่ผู้นะ ไก่ผู้ตัวบักใหญ่มันนะ อ้าว เป็นแต้มที่สองเลยทุกคนเลย เออ แต้มแรกก็ไก่ป่าเนาะ แต้มที่สองก็ไก่ขัว มาเบิ่ง งามได้ไก่ขัวทุกคนเลย ไผแน่เคยเห็น มาเบิ่งเลย งามคัก นี่ทุกคน มันจะมีอันจุกเนาะ จุกหัวมัน คล้ายๆกับอันนกยูงได้ ไก่ขัวนี่เนาะ อ่ะ มีต่างแดง งาม ขนหางนี่สิพั่วซอยนะ ส่วนพื้นท้องนี่ออกสีมูนๆเนาะ ส่วนพื้นท้องนี่ออกสีมูนๆ พื้นท้องออกสีมูนๆ จุดพิเศษก็คือขาแดง เบิ่งตีเดือยมัน เดือยจนโค้ง ถือว่าเบิดโสดแล้วทุกคนเอ้ย ปกติแล้วนี่มันสินอนหลายโตเด้ทุกคนเอ้ย เออ คันเฮาได้ทับแล้ว ส่วนใหญ่สิได้เบิดเนาะ เพราะว่าไก่ประเภทนี้หั่น มันสิบ่หลักคือไก่ป่า ถ้าว่าไก่ป่านี่ ถ้าว่าเฮาทับนี่ก็แตกไปเบิดเลยเนาะ ถ้าเป็นไก่ขัวนี่ ทับแล้วทับอีก ทับแล้วทับอีก ถ้าว่ามันอยู่ห้าโตก็ได้เบิดห้า อยู่สี่โตก็ได้เบิดสี่ แต่นี่นายพรานเห็นตัวเดียวนะ อ่ะ นายพรานสิซอกเบิ่งอีก ปกติมันนอนบ่ห่างกันดอกทุกคน เออ ไป ซอกเบิ่งอีกก่อน นอนหลายโต นอนตัวเดียว ฮะ เก็บห้าเก็บ 10 บ่ได้ถือธงมาทุกคนเลย ถือแต่ผ้าอูเขียนแอวมา เนี่ย ใส่ผ้าอูนี่แหละ ห่อ ไก่ขัวนี่ส่วนใหญ่มันสินอนแถวทางเก่าได๋ทุกคน ทางคนบ่ค่อยเที่ยวนะ มันมักนอนแปน ต่างจากไก่ป่า บ่เห็นทุกคนเอ้ย ปกติมันนอนบ่ห่างกัน เลาะมาตั้งไกลแหละทุกคนเอ้ย ต้นหมากไม้หมากตอกนี่ก็บ่เห็นเนาะ คิดว่าสิพ้อต้นหมากเดือยไก่สุก พอได้นั่งพกบักเวอหรือว่าลังน้ำนะ แต่นี่บ่เห็นทุกคน กระบังเฮานี่ก็บ่มั่นใจปานใดทุกคนเอ้ย ทับอันไก่บางอย่างนี่ก็บ่หลวง อะ เลาะไปตามเป็นตามเกิดนี่นะทุกคน ตอนนี้ก็ดึกแล้วทุกคนเอ้ย มีแต่ว่านายพรานก็สิโค้งคืนทับนะ เพราะว่าหิวข้าว ข้าวแลงก็บ่ทันได้กินทุกคนเอ้ย อะ บ่าวยาก็คือสินอนถ่าอยู่ทับแหละเนาะ เพิ่นคือสิบ่ได้ไปลัดดอก ไปทุกคนเอ้ย คืนทับเฮา หิวข้าว มื้อเช้าจั่งว่ากันนะ สิเอาจั่งใดก็ได้ ไป นอนคักนอนแน่เด้ บ่าวสัญญานี่ก็ได้ ดังไฟกองใหญ่มา ได้เวลานอนแล้วบาดนี้ นะ เอากำนี้แหละ นะ ได้เวลาพักผ่อนแล้วทุกคน พักผ่อนเอาแฮงสู้ต่อมื้ออื่นนะ เอาเป็นว่าพ้อกันมื้ออื่นเช้าทุกคน นี่แหละ เอากำนี้แหละ ข้างกองไฟนี่ อรุณวันใหม่ทุกคนเอ้ย แจ้งหูแจ้งตาแหละเนาะ บ่าวสัญญานี่ก็ไปแต่เดิกพุ้น ไปต่อไก่ออกไปแหละ แต่ว่าหั้นนายพรานนี่ก็บ่ได้ออกไปลัดดอกทุกคนเอ้ย เพราะว่าบ่มีไผอยู่ทับนะ เพราะว่ามื้อนี้เฮาสิย้ายทับเนาะ อันไก่ป่าที่เฮาหมานมานี่ก็บ่ทันได้ชำแหละได้ทุกคนเอ้ย บ่มีไผนึ่งข้าวนึ่งน้ำชำแหละไก่ชำแหละอันนี้เนาะ เนื้อที่ว่าเฮาได้มานี่ เพราะว่ามื้อนี้เฮาสิย้ายลงลำเชนวนเนาะ พุ้นแหละลงไปหาใส่ด่างพุ้นเนาะ คิดว่าอยากไปใส่ปลาแหละทุกคนเอ้ย อยากลงไปใส่ด่าง เพราะว่าอันหาทางโคกนี่ก็มันบ่มีความมั่นใจทุกคนเอ้ย กะบังนายพรานมันบ่เอาให้นะ แต่ว่าอันนายพรานทับไก่ก็บาทสองบาทสามจั่งแตก ถ้าว่าเฮาหาเนื้อนี่ก็เสียเวลาซื่อๆ ทุกคนเอ้ย กับเฮามาเที่ยวนี่ก็เฮาสิเน้นการต่อไก่นะ ของอันนายพรานพาอันบ่าวยามาต่อไก่ทุกคน บัดนี้นายพรานก็สิสืบต่ออันนั้นชำแหละอันไก่ป่านี่แหละเนาะ ไก่ป่าไก่ขัว หลังจากนั้นแล้วคันบ่าวสัญญามาก็กินข้าวกินน้ำแล้ว เฮาก็จั่งสิย้ายทับทุกคน ส่วนว่าอันเครื่องในมันกับปีกมันก็นายพรานสิต้มกินนะทุกคน โตมันเฮาก็ย่างไว้เมือกินอยู่บ้านอยู่เมือง ส่ำนี้ก็เหลือเฟือแล้วเนาะ เพราะว่าเฮามาบ่หลายคน ส่ำนี้มันก็ถือว่ากินแทบสิบ่เบิดแหละ เพราะว่าไก่เฮาก็ได้สามโต นี่ทุกคน สำหรับเครื่องในกับปีกมันนี่ก็พอดีเต็มถ้วยนะ สองคนก็เหลือๆ พู้นแหละเนาะ กินบ่เบิดดอกนี่ ไก่สามโต เฮาสิต้มเอา ทีแรกว่าสิปิ้งเครื่องใน คิดอยากซดน้ำทุกคนเอ้ย ซดน้ำส้มๆ คือสิแซ่บเนาะ ระแวงนำไก่นี่ก็ปานนั้น ติแต่ไก่บ่เฮ็ดก็ตัก เฮาตื่นแล้วได้ เฮาอย่างคือ เป็นจั่งใด๋ต่อไก่ฮะ บ่เข้า โอ้ บ่ได้ยินฮอดเสียงคัน ข้อยรถถ่าลุ้นนำเจ้า บ่ ข้อยว่าต้องมีคนตอง อยากไปอีหลีวังเสาร์นี่ แต่ว่าคานี่แหละ คาอยู่ทับนี่ เจ้าว่าสิไปทางใดแหละ ว่าสิขึ้นเทิงพู้นแหละ เพราะว่าหมู โอ้ย หมูซุ่มหลายหวานนี่ เจ้าเห็น มา บัดนี้กินข้าวนี่ แล้วเบิดแล้วนี่ กินข้าวบัดนี้ ต้มไก่ กินข้าวแล้วย้ายทับได้เฮาบัดนี้ อยู่บ่ได้แล้ว บ่าวสัญญาก็บ่มานทุกคนเอ้ย มันบ่เข้า หรือว่าจั่งใดนี่แหละ สงสัยมีคนตองแหละ กินข้าวสองคนนี่จักจั่งใด บ่อยากเจริญอาหารปานใดมื้อนี้ ก็แจ่วหวาน แจ่วแมงดาไหน ต่างกันบ่ เฮาได้ยินกลิ่นมันเฮาก็อยากแล้ว เออ แมงดา เฮ็ดไปได้ก็ได้เหี่ยวมันบ่ เออ เกลี้ยงคักเกลี้ยงแน่ เห็นแต่ลายถ้วยบ่าวสัญญาเฮ็ดเนาะ โอ้ คือสิแซ่บคัก เอ้า บาดนี้เฮาก็สิเกียมเครื่องเกียมของบาดนี้ ย้ายลงเซพู้นแหละเนาะ ไปหาบ่อนมันซั่วพู้นแหละ เพราะว่าปูปลาหน้าน้ำนี่ก็คือเว้าหั่นแหละ อยู่เซนวนก็พอได้อยู่ได้กินพู้นแหละ สิย้ายลงไปใส่ด่าง เก็บเอาเบิดเด้อเครื่องของเฮา ไผไปจูดป่า ไผ เฮาแฮงระวังภัยคือหยังนี่ โอ้ย หากินยากแท้ใด๋ ไฟป่านี่ โอ้ย แล้ว แล้วเนื้อมันสิมาใกล้เจ้า หม้อหนึ่งม้วย ม้วยเฮาใส่ ไป มาเลยทุกคน ออกเดินทางแล้วบัดนี้ ข่าวใหญ่นะ เพราะว่าด่างเฮานี่ก็บ่ทันได้สร้างทุกคนเอ้ย ย้านว่าอันนั้นพานทองเพิ่นมาเที่ยวก่อนนะ เพิ่นบ่ได้สร้างด่างนะ เพราะว่าอันด่างบ่าวสัญญาเสื่องไว้ แล้วก็พานทองขึ้นมาใส่กับพานหมอง ไป เพื่อไปเฮายังสิได้สร้างดงสร้างด่างอีก ใช้เวลาเฮิงเพื่อสิได้ใส่ทุกคน